안녕하세요. 백향켈리입니다. 오늘은 진동규 시인의 별이라는 시를 근묵을 이용해서 글씨를 써보려고 합니다. 근묵을 구입해놓고 오랫동안 사용을 하지 않았더니 지금 바닥에 좀 굳었더라고요. 먼저 제목, 별을 크게 써볼 건데요. 매끄러워서 생각보다 부드럽게 잘 써집니다. 밤하늘에 별들이 돋아난다. 새벽이면 별들은 우리가 나누는 세상 그 모양으로 대지 위에 새 잎을 피운다. 아득한 그리움으로 눈물의 입맞춤으로 대지 위에 이슬 방울들을 반짝인다. 이렇게 글씨를 써봤는데요. 다음에는 밤하늘에 별이 돋아난다만 좀더 진하게 큰 붓을 이용해서 먹물을 이렇게 칠해주고요. 근묵이 바닥에 좀 굳어있는 부분이 많아서 색이 좀 연하게 나왔더라고요. 그래서 다시 한번 잘 저어서 근묵을 색깔이 좀 진하게 나오도록 글씨를 써보려고 합니다. 이렇게 먹물을 칠해놓고 마른 다음에 글씨를 쓰시면 돼요. 좀더 진하게 잘 나오죠? 근묵 농도를 진하게 묻혀서 글씨를 쓰니까 훨씬 더 예쁜 것 같아요. 밤하늘에 근묵을 쓰실 때는 보니까 더 이렇게 진하게 나와야 더 돋보이고 색도 예쁘게 나오는 것 같아요. 밤하늘에 별들이 돋아난다. 아이고, 우리 딸기가 지서요. 이렇게 해서 반짝반짝, 반짝반짝 별들, 표현들 근묵을 뿌려주니까 더 화려해지죠? 여러분들도 혹시 근묵을 구입하게 되시면 이렇게 잘 활용을 해보셔서 좋은 작품 만드시기 바랍니다.